희마리? 언니. 허기 뭐야 언니한테. 안 그래 스모모? 스모모는 이모 만나서 좋지? 요괴 구두쇠 할멈을 만나서 스모모는 아주 기쁘지. 아, 너무 기뻐서 할 말이 없구만. 스모모. 그렇지. 역시 우리 스모모는 귀엽다니. 아니, 요괴 구두쇠 할멈이라고? 내가 뭐가 구두쇠라는 건데? 어디 한번 말해봐. 우리 집에 와서 멋대로 스모모의 과자를 먹거나 엄마 결혼식에 와서 축의금으로 300엔밖에 안 줬잖아. 어라? 스모모, 네가 그걸 어떻게 알아? 그건 그냥 스모모가 살찔까봐 내가 먹었던 거고, 희마리 결혼식 축의금은 모르고 잘못 넣은 거라고. 3만엔 넣으려고 하다가 깜빡해서 그런 거야. 그보다 난 3천엔 넣었거든. 300엔이 아니라. 언니, 난 3,000엔밖에 안 들었다고 한 적 없는데? 일부러 그런 게 아니라면 어떻게 3,000엔이라는 걸 아는 걸까? 뭐 그냥 감으로 알 수 있지. 거봐, 요괴 구두쇠 할멈 맞지? 아니라고 했지. 몰라. 난 갈래. 언니, 그 전에 내 가방에서 몰래 꺼내간 초콜릿 돌려줘. 가져가든가. 대단하구만. 점점 더 요괴화 되어가고 있어. 두고 봐줘. 뭐를 두고 보면 된다입니까? 글쎄다. 그냥 무시하고 가자. 내 이름은 희마리. 32살 전업주부다. 딸 스모모와 요즈, 그리고 남편 이오리와 넷이서 살고 있다. 방금 그 사람은 같은 동네에 사는 우리 언니다. 스모모 말대로 한 번씩 우리 집에 찾아와 이것저것 훔쳐가기 일수다. 스모모가 요괴 구두쇠 할멈이라고 부를 만도 하다. 심지어 축의금으로 3,000엔을 넣었던 게 일부러 그랬던 거라니. 심지어 형부랑 합쳐서 3,000엔. 정말 구두쇠 부부가 맞긴 하다. 뭐 신경 끄자 그냥. 나 왔어. 돌아가라세요. 아니 언니, 그렇게 말하면 돌아가라는 것처럼 되니까 다녀왔습니다라고 해야 된다니까요. 뭐 그게 그거잖아. 전혀 다른 것 같은데요. 아까 언니 또 만났어. 아, 들었어. 방금 처형한테 전화 왔었거든. 에? 언니한테? 갑자기 자기는 요괴 구두쇠 할멈이 아니라고 내일 증거도 보여주겠다고 뭐 그러던데? 에? 내일 온대? 귀찮게 정말. 내가 함정이라도 설치해 놓을까? 저도 도울게요 언니. 하지마. 괜히 나중에 골치 아파지니까. 맞아. 평소처럼 대충 만나고 보내자. 근처에만 안 살았어도 훨씬 나았을 텐데. 아, 왜 같은 동네에 사는 거냐고. 엄마가 여기서 살기 때문이야. 뭔가 훔쳐가기 위해 여기로 온 거지. 그 요괴의 특성이라고. 맞는 말이긴 해. 내일 온다고? 아, 진짜 귀찮아 죽겠네. 그리고 다음 날. 우리가 왔다. 평범하게 좀 들어오란 말이야. 오랜만이네 처제. 언제 봐도 예쁘네. 그런 건 됐어요. 요괴 구두쇠 부부의 등장이로군. 에이 스모모, 말버릇이 그게 뭐냐? 이모부, 주머니에 넣으신 제 라문해 주세요. 이건 그냥 장난친 거야 요즘. 장난이 아니죠. 그건 절도죄라고요. 뭘 그렇게 오버하냐? 오버가 아닌 것 같은데요? 아니 뭐하는 거야 마사로. 오늘은 우리의 명예를 회복하기 위해 온 거라고. 쓸데없는 짓 하지 마. 미안. 그래서 무슨 명예 회복을 하겠다고? 자 마사로. 둘, 셋. 짜잔. 책가방? 그래, 올해부터 스모모도 초등학교에 가잖아. 그래서 선물로 하나 샀지. 이제 우리가 요괴 구두쇠 부부가 아니라는 건 잘 알겠지? 앞으로는 요괴 큰손 부부라고 불러달라고. 요괴는 왜 또 붙어 있는데? 미안.
가방 받으니까 좋지 스모모. 고맙다입니다. 천만에 예쁘게 들고 다니렴. 그럼 갈게. 또 보자. 수상한데? 다들 그렇게 생각했구나. 그렇게 구두쇠인 사람들이 선물을 주다니 말이야. 독이라도 묻어있는 거 아닐까? 그럴지도 몰라요. 일단 이건 안 쓰는 게 좋을 것 같아요, 언니. 왜 그래 스모모? 뭔가 책가방 안에서 이상한 소리가 들린다입니다. 진짜네? 뭐지? 열어볼까요? 엄마가 열어볼게. 뭔가 위험한 게 들었을지도 모르니까. 간다. 그렇게 나는 마음을 졸이며 가방을 열었다. 아무것도 없는데? 지금쯤 아주 난리가 났겠지. 분명 그럴 거야. 우리를 요괴라고 부르니까 그렇게 되는 거라고. 안 그래, 하루미? 맞아. 이쯤 되면 반성하고 앞으로는 요괴라고 안 부르겠지 뭐. 그리고 다음 날. 우리 선물 어땠어? 마음에 들었어? 너무 마음에 들었어. 고마워 언니, 형부. 이 사진 좀 보세요. 스모모가 너무 좋아서 책가방을 껴안은 채로 잤다니까요. 그건 스모모가 가장 아끼는 보물이다입니다. 무덤까지 가져갈 생각이야. 언니가 너무 부러워요. 저도 크면 저런 책가방 가지고 싶어요. 얼렐레? 잠깐 작전 타임. 작전 타임? 좀 이상하지 않아? 많이 이상하지? 어떻게 된 거지? 분명 가방 속에 그걸 넣어놨는데 어딘가로 날아가 버린 거 아니야? 그럴지도 모르지. 그래도 우리를 다시 보기는 했나 봐. 그러게, 이제 요괴라고 부르지도 않고 말이야. 그럼 결과적으로는 이득인가? 그치, 이득이지 뭐. 무슨 얘기하는데 그래? 아무것도 아니야. 그래? 그런데 말이야. 우리도 사례를 하고 싶은데 괜찮지? 뭔데? 사례? 뭘 줄 건데? 짜잔. 까만. 책가방? 맞아. 언니네도 언젠가 아들 갖고 싶다고 했잖아. 아직 좀 이르긴 하지만 미래의 조카에게 주는 선물이야. 멋지지? 이게 저희가 드리는 사례예요. 그러게, 멋지긴 하네. 감사히 받도록 할게. 미래의 아들을 위해 소중히 간직할게. 그럼 우리 간다. 그럼 또 보자고 다들. 또 봐. 이야 마사루, 우리도 책가방을 받았네. 작전은 실패했지만 이건 이거대로 나쁘지 않네. 갈등도 없고 가방도 얻은 거잖아. 그러게, 이렇게 예쁜 새 책가방을 말이야. 그리고 우리 부부의 평판도 올라갔고 앞으로도 이 작전으로 가자고. 그래. 왜 그래 마사루? 가방에서 소리 나는데? 가방에서 소리가 난다고? 기분 탓 아니야? 아니야, 잘 들어봐 하루미. 진짜네? 설마 우리가 넣어놨던 걸 도로? 에이, 그렇게나 좋아했는데 그건 아니지 않을까? 그렇겠지? 설마 아니겠지. 그럴 리는 없을 거야. 열어보자. 그래, 셋 세면 열어보자. 둘, 셋. 이거 봐, 아무것도 안 들었자. 비명 지른다. 작전 성공이네. 우리의 승리네. 우리를 이길 수 있을 거라 생각했나? 정말 분수도 모르나 봐요. 꼴 좋다. 사실 그 가방 안에는 아무것도 없는데. 바퀴벌레? 정말 왜 이러는지 모르겠다입니다. 역시는 역시네요. 진짜 어이가 없네. 가방에 바퀴벌레를 넣어서 주다니. 당하면 되갚아준다. 2배로 갚을 거다입니다. 가구라 일가한테 이런 짓을 하면 어떻게 되는지 제대로 보여주자고. 그래, 재밌겠다. 혼내주자고요. 카구라 일가의 진심을 보여주자. 그렇다면 우선
가라 위즈키 보보봉 엄마 각성해라. 내 이름은 희마리, 복수의 귀재지. 지금부터 제군들에게 작전을 전달하도록 하지. 작전명은 눈에는 눈, 이에는 이. 다 함께 이 가방을 새까맣게 칠하자. 그리고 이 가방을 선물이라면서 그대로 언니네한테 돌려주는 거야. 그거 좋네. 100배로 갚아주고 싶으니까 100배로 하자입니다. 바퀴벌레 100마리 넣어서 주자고. 근데 100마리를 어떻게 잡지? 맞다. 언니 방에 바퀴벌레 장난감 잔뜩 있었죠? 그거 넣으면 되잖아요. 진짜 같이 생겼으니까요. 좋았어. 가보자, 제군들. 가자. 이렇게 우리는 책가방을 새까맣게 칠하고 바퀴벌레 장난감을 잔뜩 넣어서 언니 부부한테 선물한 것이다. 일어나라고 마사루. 언제까지 기절해 있을 거야? 나 왜 여기서 자고 있지? 저거 보고 우리 기절했다고. 이 바퀴벌레다. 저건 장난감이야. 우리가 희마리네한테 한 방 먹은 거라고. 뭐라고? 어이가 없네. 기껏 책가방을 선물해줬더니 감히 우리한테 이런 짓을 해? 내 말이 그거야. 가만 안 둬 진짜. 어쩔래? 어쩌긴 뭐라도 해야지. 우리도 복수해주자. 그래, 이딴 장난감으로 우리를 기절시키고 말이야. 뭐지? 뭔가 움직이는데? 응? 으아! 진짜잖아! 떼달라고. 즐거워 보이는군. 그러게요. 그럼 우린 슬슬 가볼까? 그래. 오라, 다들 여기서 뭐 하세요? 안녕하세요. 사토루, 마키 씨, 무슨 일이야? 딱히 카구라 일가 여러분들을 만나러 온 건 아니라고. 만나서 조금 기쁘긴 하지만. 참 여전하다. 실은 말이죠. 희마리 씨의 언니 부부를 체포하러 왔어요. 네? 이 양반들 드디어 뭔가 사고 친 거야? 네, 신사에서 헌금을 훔쳤나 보더라고요. 신사에서 헌금을? 그렇습니다. 여기 증거 사진도 있습니다. 바보 아니야 진짜? 어쩌면 책가방을 사기 위해 훔친 걸지도 모르겠네. 저 사람들이라면 그럴만도 해. 그런 거로 체포 좀 하도록 하겠습니다. 제가 대신 사과드릴게요. 떼달라고. 싫어, 못해. 안녕하십니까? 경찰입니다. 선생님들을 체포하러 왔습니다. 두 분 다 신사에서 돈을 훔치셨죠? 뭔 소리야? 그런 적 없다고. 그치 마사루? 그럼 그런 적 없어. 우리는 애초에 우리가 훔쳤다는 증거라도 있어? 명예훼손으로 확 고소해주리? 맞아. 가만 안 둔다고. 증거라면 있죠. 그냥 공갈치는 거지? 맞아. 그래, 분명 증거는 없을 거야. 왜냐면 지문을 남기지 않기 위해 장갑도 꼈고 목격자가 있어도 괜찮도록 복면까지 쓰고 갔으니까 우린 절대 들켰을 리가 없어. 완전 범죄라고 이건. 이게 증거 사진입니다. 뭐야 이 사진은? 헌금함에 쓰여 있었거든요. 보물은 우리가 가져간다. 하루미엔 마사루라고요. 설마 마사루? 뭐 하는 거야? 어디 모자라? 아니, 왜 루팡도 그런 거 남기고 그러잖아. 그게 도둑으로서의 예의인가 싶어서. 도둑한테 예의가 어딨어? 이렇게 증거를 남겨버리면 어떡하냐고. 미안. 어쨌든 이제 됐죠? 그럼 체포하도록 하겠습니다. 사토루, 수갑 꺼내. 응? 사토루, 듣고 있어? 사토루? 딱히 바퀴벌레가 무서운 건 아니라고. 뭐야, 표정이 너무 무서운데? 사토루, 응? 갑자기 왜 권총을 꺼내고 그래? 바퀴벌레가 무서운 건 아니라고. 바퀴벌레 이 세상에서 다 구축해주마. 뭐야? 왜 나한테 권총을 겨누는 거야? 당신 이마에 있는 바퀴벌레 조준하는 것 같은데?
그만. 그러면 나까지 죽을 거 아니야. 딱히 바퀴벌레를 구축하기 위해 다소 희생이 필요하다고 생각하는 건 아니라고. 이대로 가면 죽겠어. 살려줘. 살려달라고. 마사루, 나 좀 살려줘. 안 돼. 나 권총 무서워. 싫어. 그런 말 하지 말고. 구축. 아휴, 살았다. 다행이네. 다행 같은 소리 좋아하네. 남편이나 돼놓고 그렇게 나를 버릴 생각만 해. 어쨌든 두 분은 연행하도록 하겠습니다. 수갑 채울게요. 이렇게 언니와 형부는 절도죄로 경찰에 체포되었다. 참고로 그 책가방은 정말로 훔친 돈으로 샀던 거라고 한다. 정말 대단하다. 어디까지 구두쇠인 건지. 스모모한테 유괴 구두쇠 부부라고 불릴만도 하다. 심지어 신사돈을 훔친 게 이번이 처음이 아니었는지 이번 사건을 계기로 온갖 신사에 보물은 우리가 가져간다. 하루미엔 마사루 라고 적혀져 있어 그걸 언니 부부가 훔쳐간 거라는 게 발각되었다. 결국 둘 다 실형을 살게 됐다. 평생 감옥에서 썩었으면 좋겠다. 그래도 잘 해결됐네. 이번 적은 너무 쉬웠다입니다. 재미가 없어. 그러게요. 조금 더 재밌게 해주길 바랐는데. 그런 소리 하면 안 되지 얘들아. 그래도 우리 가족들이라면 어떤 적을 만나도 다 이겨낼 수 있을 것 같아. 카구라 패밀리는 무적이야. 당연한 말씀. 맞아요. 언니랑 엄마랑 아빠만 있으면 어떤 적이 찾아와도 다 이길 수 있어요. 하긴 우리 넷이 있으면 무적인 것 같긴 하다. 앞으로의 인생에도 많은 어려움이 찾아오겠지만 우리 가족이라면 다 극복해낼 수 있을 것이다. 앞으로도 카구라 패밀리끼리 힘을 모아 헤쳐나가자.